ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ދެއްވުމަށް ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާއަށް. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު ކަލޭފާނުގެ އާލް އަޞްޙާބުން ޝާމިލް ކުރަން. ޖުމްހޫރީ ޕާޓީގެ ލޮބުވެތި ލީޑަރު އޮނަރަބަލް ޤާސިމް އިބްރާހިމް، ޖުމްހޫރީ ޕާޓީގެ އެކި މަގާމްތަކުގަ ތިއްބެވި އިއްޒަތްތެރިން، ޖުމްލަކޮށް ޕާޓީގެ އެންމެހާ މެމްބަރުން، އަޅުގަނޑު މިރޭ އެންމެ ފުރަތަމަވެސް އަވަސްވެގަންނާނީ މިރޭ އަލަށް މި ޕާޓީއާ ގުޅިވަޑައިގެންނެވި މެމްބަރުންނަށް މަރުޙަބާ ދެންނެވުމަށް. ތިޔަ ބޭފުޅުން މިރޭ އިޚްތިޔާރު ކުރެއްވި އޮޑިއަކީ އިރާދަކުރެއްވިއްޔާ މި ގައުމު އަމާންކަމާ ފާގަތިކަމުގެ އައްސޭރިއަށް ގެންގޮސްދޭނެ އޮޑި. މި ގައުމުގެ މައްސަލަތަކުގެ ހައްލަކީ އެއްވެސް ޝައްކެއް ނެތި ޖުމްހޫރީ ފިކުރު. މި ފިކުރާއެކު މި ގައުމު ދާނީ ކުރިއަށް. އަލަށް މި ޕާޓީއާ މިރޭ ގުޅިވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންގެ ޝަރަފުގަ ވަރަށް ހޫނު އަތްތިލަބަޑިއަކަށް އެދެން. މިރޭ އަޅުގަނޑު މިހިރީ އުފަލުން، ވަރަށް އުފަލުން. އެއީ ދެ ސަބަބަކާ ހެދި. އެއް ސަބަބަކީ ޖުމްހޫރީ ޕާޓީއަށް މެމްބަރުން އިތުރުވެ، ޕާޓީ ފުޅާވަމުންދާ މަންޒަރު ފެނުން. ދެވަނަ ސަބަބަކީ އަމިއްލަ ސަބަބެއް، އާއިލީ ސަބަބެއް. ދިގު މުއްދަތެއްގެ ބޭއިންސާފެއްގެ މައްޗަށް މިއަދު އިންސާފް ގާއިމް ކުރެވިގެން ދިޔަ ވާހަކަ މިއަދުގެ ނޫސްތަކުގެ ސުރުޚީތަކުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެހެންވީމަ އެކަމާ އަޅުގަނޑު މިހިރީ ވަރަށް އުފަލުން. އަޅުގަނޑު މިދިޔަ ހަފްތާ ތެރޭގަ މި ޕޯޑިއަމްގެ ކައިރިއަށް ހުއްޓި ހުރެ ދެތިން ކަމެއްގެ ސުރުޚީ އަޅާލީމާ، ދެން އޮންނަ ޖަލްސާއެއްގަ އެ ވާހަކައިގަ ކުޑަ ތަފްސީލެއް ދިނުމަށް އިއްޒަތްތެރި ބައެއް ބޭފުޅުން އެދިވަޑައިގެންފާ ވާތީ، މިރޭ މިދެންނެވި އުފަލުގެ މަތީގަ ހުރެގެން ގަސްތު މިކުރަނީ އެ ތަފްސީލްތަކަށް ދާން. ސިޔާސީ ޕާޓީން ހައްދަވައިގެން، މެމްބަރުން އިތުރު ކުރައްވައިގެން، ކޯލިޝަން ހައްދަވައިގެން އޮނަރަބަލް ޤާސިމް އިބްރާހީމް މި ކުރައްވާ މަސައްކަތްޕުޅުތަކުގެ މިސްރާބަކީ ކޮބައިތޯ؟ މަޤްޞަދަކީ ކޮބައިތޯ؟ އެމަނިކުފާނު މި ކުރައްވަމުން ގެންދަވާ ހޭދައިން ނެރުއްވަން ބޭނުންފުޅުވާ ނަތީޖާއަކީ ކޮބައިތޯ؟ އެމަނިކުފާނު އުޅުއްވަނީ އިތުރު މަޝްހޫރުކަމެއް ހޯއްދަވަންތޯ؟ މިއީ ސުވާލަކީ، އެހެން ނޫންތޯ؟ އަޅުގަނޑު އެރޭ ދެންނެވީ ނޫނެކޭ، ނޫނެކޭ، އެމަނިކުފާނު ނޫޅުއްވައޭ މަޝްހޫރުކަމެއް ހޯއްދަވާކަށް. މަޝްހޫރުކަން ހޯއްދަވާނަމަ، ކުރިއަށް ވަޑައިގަންނަވަން މިއަށްވުރެ މާ ފަސޭހަ، މާ މުޖައްރިބު މަގުމަގު އެބަ ހުއްޓޭ. އެއިން މަގެއް ޚިޔާރު ކުރެއްވިނަމަ، އިޚްތިޔާރު ކުރެއްވިނަމަ، އޮނަރަބަލް ޤާސިމް އިބްރާހީމް ދަންނާނީ ތިލަދުންމަތިން ފެށިގެން އައްޑޫއާ ހަމަޔަށް މިހިރަ ޖަޒީރާ ރަށްތަކުގަ ދިރިއުޅޭ ދިވެހިން އެކަންޏެއް ނޫނޭ. މުޅި ދުނިޔޭގެ އެންމެންވެސް އެމަނިކުފާނު ދަންނާނެޔޭ. ސައިބީރިއާގެ ކޮޅުން ފެށިގެން ދެކުނު އެމެރިކާގެ ކޮޅާ ހަމަޔަށް އެންމެ މަޝްހޫރު މީހުންގެ ތެރޭގަ އެމަނިކުފާނުވެސް ހިމެނިގެން މީސްތަކުން އެ ނަން ކިޔަމުން ގެންދާނެޔޭ. އެމެރިކާގެ މެލްކަމް ގްލޭޒާއަކާ، ރަޝިޔާގެ ރޯމަން އެބްރަމޮވިޗަކާ، ދުބާއީގެ ޝޭޚް މަންސޫރަކާ، މިހެން ގޮސް ދުނިޔޭގެ އެންމެ ގިނަ ބަޔަކު ދަންނަ މަޝްހޫރު ވިޔަފާރިވެރިން ހިމެނޭ ލިސްޓުން ޖާގަ ހޯއްދެވުމަށް އޮނަރަބަލް ޤާސިމް އިބްރާހީމް ބޭނުންފުޅުވި ނަމަ، އެމަނިކުފާނުވެސް ކުރައްވާނެ ކަމަކީ، އެމީހުން އިޚްތިޔާރު ކުރި މަގު އިޚްތިޔާރު ކުރެއްވުން. ރޯމަން އެބްރަމޮވިޗް ޗެލްސީއޭ ކިޔުނު ކުލަބު ގަނެގެން އިންވެސްޓް ކުރުމުގެ ކުރިން އެ ނަމަކީ ރަޝިޔާއިން ބޭރުގަ މީހުން ދަންނަ ނަމެއް ނޫން. މެލްކަމް ގްލޭޒާ ވެސް މެންޗެސްޓަރ ޔުނައިޓެޑޭ ކިޔުނު ފުޓްބޯޅަ ކްލަބް ގަތުމުގެ ކުރިން އެއީ އެމެރިކާއިން ބޭރުގަ މާ ގިނަ ބަޔަކު ދަންނަ ނަމެއް ނޫން. ހަމައެގޮތަށް ޝޭޚް މަންސޫރު ވެސް މެންޗެސްޓަރ ސިޓީއޭ ކިޔުނު ކްލަބް ގަތުމުގެ ކުރިން ޔުނައިޓެޑް އަރަބް އެމިރޭޓްސްއިން ބޭރުގަ އެއީ މާ ގިނަ ބަޔަކު ދަންނަ ނަމެއް ނޫން. އަޅުގަނޑަށް އެނގި ކަށަވަރުވާ ހަގީގަތަކީ، މިދެންނެވި ވިޔަފާރިވެރިން މިދެންނެވި ކްލަބްތަކުގެ ކޮންޓްރޯލިން ޝެއާ ގަތުމަށް ހޭދަކުރި އަދަދަށްވުރެ ކުޑަ ނޫން އަދަދެއް މި ދިވެހިރާއްޖޭގެ އިސްލާހާ ކުރިއެރުމަށްޓަކާ މިތާގެ ސިޔާސީ އެކި ކަންކަމަށް އޮނަރަބަލް ޤާސިމް އިބްރާހީމް ހޭދަކުރައްވައިފިކަން. އެހެންވެ ވަރަށް ކެރިހުރެގެން އަޅުގަނޑު މިދަންނަވަނީ އެމަނިކުފާނު ނޫޅުއްވައޭ މަޝްހޫރުކަން ހޯއްދަވާކަށް. އެމަނިކުފާނުގެ ފޯކަސްއަކީ ދިވެހިރާއްޖެ، އެމަނިކުފާނުގެ މަޤްޞަދަކީ ދިވެހިންނަށް ހެޔޮގޮތް ހޯއްދަވައި ދެއްވުން. އެމަނިކުފާނުގެ ނިޔަތުގެ ސާފުކަން މިހިރީ ވަރަށް ސާފުކޮށް، ވަރަށް ސާފުކޮށް ފެންނަން. އަޅުގަނޑު މިރޭ ދައްކަމުން މިދާ ވާހަކައިން، މި ދައްކަމުންދާ ވާހަކައަށް ދަލީލު ގެނައުމަށްޓަކާ ބޭނުންކުރެވޭ ބައެއް ބަސްބަހާ ޖުމްލަތަކަކީ ފަހަރުގަ އަޅުގަނޑުމެންގެ ލޮބުވެތި ލީޑަރ އޮނަރަބަލް ޤާސިމް އިބްރާހީމް އެހާ ހިތްޕުޅު ހަމަކުރައްވާ ބަސްބަހަށް ނުވެ ހިނގައިދާނެ. އެކަހަލަ ހާލަތެއް އަތުވެއްޖެނަމަ އަޅުގަނޑު އެދެނީ މާފު ކުރެއްވުން. އާދެ، ގާސިމް އިބްރާހީމް މި ޖައްސަވަނީ ކޮން ސަކަރާތެއްހޭ؟ ބޭނުންފުޅުވެގެން އުޅުއްވަނީ ކޮން އެއްޗެއްހޭ އަހާ ސުވާލު ކުރާ މީހުން ތަފާތު އެކި ފިކުރުތަކާ ޚިޔާލުތައް ވެސް ތިލަކޮށްގެން އުޅޭތީ އެބަ ފެނޭ. ބައެއް މީހުން ބުނާ ގޮތުން ނުވަތަ ގަބޫލު ކުރާ ގޮތުން ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމަށް ވަޑައިގަތުމަށް ގާސިމް އިބްރާހީމް މަސައްކަތް ކުރައްވަނީ އެމަނިކުފާނުގެ ސީވީ ފުރިހަމަ ކުރެއްވުމަށް. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުކަން، ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގެ ރައީސްކަން، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސްކަން، ޖުޑިޝަލް ސާވިސް ކޮމިޝަނުގެ މެމްބަރުކަން، މާލީ ވަޒީރުކަން، ދާޚިލީ ވަޒީރުކަން، މަރުކަޒީ ބޭންކުގެ ގަވަރުނަރުކަން، މިހިރަ މިހިރަ މަގާމުތައް އަދާ ކުރައްވާފަ ސީވީ ފުރިހަމަ ކުރެއްވުމަށްޓަކާ މިހާރު ބާކީ އޮތީ ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމު އެކަނި. އެފަދަ ސުވާލު އުފައްދާ މީހުންނާ، އެފަދަ ސުވާލު އުފައްދާ މީހުންނާ އަދި މި ވާހަކަތައް ގަބޫލުކުރާ މީހުންނާ އަޅުގަނޑު ކުރަން ބޭނުންވާ ސުވާލަކީ، ތިއީ ތެދެއްކަމަށް ވަންޏާ، އެ ސީވީ ހުށަހަޅުއްވަން ގާސިމް އިބްރާހީމް އުޅުއްވަނީ ކޮންތާކަންހޭ؟ ގައުމެއްގެ ރައީސްކަން ކުރައްވާފަ، ސީވީ ފުރިހަމަކޮށްގެން އެމީހަކު ދެން އެ ސީވީ ދައްކައިގެން އެހެން ތާކުން މަގާމެއް ބޭނުން ވާނެހޭ؟ އެހެން ގައުމަކުން އެ ސީވީ ބަލައިގެންފަ، އެ ގައުމެއްގެ ރައީސްކަމަށް އިންތިޚާބު ކުރާނެހޭ؟ އެކަހަލަ ނިޒާމެއް ދުނިޔޭގަ އޮވޭހޭ؟ ޖަވާބަކީ އެކަހަލަ ނިޒާމެއް ދުނިޔެއަކު ނޯވެޔޭ. ގައުމެއްގެ ރައީސްކަން ކުރައްވާފަ ބޭފުޅަކު ފަހަރުގަ އަލިފްދާލުގެ ސެކްރެޓަރީ ޖެނެރަލް ކަމަށް ނޫނީ އެފަދަ ބައިނަލްއަޤްވާމީ ޖަމާޢަތެއްގެ ވެރިޔަކަށް ވަޑައިގަތުމުގެ ފުރުޞަތު އޮވެދާނެ. އެކަމަކު އެއީ އެމީހެއްގެ ސީވީގަ އެމީހަކު އަދާކުރިކަމަށް ބަޔާންކޮށްފައިވާ މަގާމްތައް ބަލައިގެން ހޮވާ ހޮވުމެއް ނޫން. އެކަމަކީ އެމީހެއްގެ ކެރިކުޅަދާނަކަމާ ނެރެދައްކާފައިވާ ނަތީޖާތަކަށް ބަލައިގެން ހޮވާ ހޮވުމެއް. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން މި ގައުމުގެ ހުންގާނު އޮނަރަބަލް ޤާސިމް އިބްރާހީމާ ހަވާލުކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރާ މައިގަނޑު ސަބަބަކީ ވެސް މިހާތަނަށް އެމަނިކުފާނު ނެރެ ދައްކާފައިވާ ނަތީޖާ. ބަލަންވީ އެމަނިކުފާނާ ހަވާލުކުރެވުނު ޒިންމާތައް އަދާކުރައްވާ ނެރެދެއްވާފައިވާ ނަތީޖާތަކަށް. ބަލަންވީ އަމިއްލަފުޅު ދިރިއުޅުމުން ދައްކާފައިވާ ނަމޫނާޔަށް. ބޭނުންވަނީ ނަތީޖާ ނެރެ ދައްކާނެ މުޖައްރިބް މީހެކޭ އެންމެންވެސް އެބަ ބުނޭ. އެހެން ބުނާއިރު، މި ގިންތީގަ އޮނަރަބަލް ޤާސިމް އިބްރާހީމާ ކައިރިކުރެވޭ އެހެން މީހަކު މި ގައުމުން އަޅުގަނޑަކަށް ނުފެނޭ. އެހެންވީމާ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އިތުބާރު ކުރަންވީ އޮނަރަބަލް ޤާސިމް އިބްރާހީމަށް. މި ވާހަކަ އަޅުގަނޑު ދެންނެވީމަ، ޤާސިމް އިބްރާހީމް ނެރުއްވާފަ ވަނީ ކޮން ނަތީޖާއެއް ކިޔައިގެން ބަޔަކު ސުވާލު އުފެއްދުން އެކަށީގެންވޭ. އެހެންވީމަ، އެ ނަތީޖާތަކަށް ވެސް ކުރުކޮށް ބަލާލާނަން. އެންމެ ފުރަތަމަ އެމަނިކުފާނުގެ އަމިއްލަފުޅު ދިރިއުޅުއްވުން. އަޅުގަނޑު މި ދައްކަނީ ގުޅީ އީސާ ކަލޭގެފާނުގެ ދަރިއެއް، ކޮލިގޭ އުމަރު މަނިކުގެ ދަރިއެއް ނުވަތަ ދިއްދޫ އިބްރާހީމް ކަލޭގެފާނުގެ ދަރިއެއްގެ ވާހަކައެއް ނޫން. ވާރުތައިން ވިޔަފާރީގެ ބޮޑު އެމްޕަޔާއެއް ލިބުނު މީހެއްގެ ވާހަކައެއް ނޫން. އަލް އަމީރެއް ނޫނީ އަލް ނަބީލެއްގެ ވާހަކައެއް ވެސް ނޫން. މި ދައްކަނީ އަތޮޅު ތެރެއިން ހަމަ ހުސް އަތާ ހުރެގެން މާލެ ފޭބި ވަރަށް އާދައިގެ މީހެއްގެ ވާހަކަ. ހަމަ މުޅިން ސުމަކުން ފަށައިގެން ރާއްޖޭގެ އެންމެންގެ ދޫތަކުން ވެސް އެންމެ ދީލަތި މީހާއޭ، އެންމެ ގިނަ މީހުން ގޮވައިގެން އުޅޭ މީހާއޭ ބުނެވޭ މަގާމަށް އައި މީހެއްގެ ވާހަކަ. އެހެންވީމަ، އެފަދަ މީހަކު ނުވާނެތޯ ގައުމު ހިންގެވުމުގައި ވެސް ހިކްމަތްތެރިޔަކަށް؟ އެ ކުޅަދާނަކަމާ އެ ވިސްނުން ހުންނާނެ ކަމާމެދު ޝައްކު އުފައްދަން ޖާގައެއް އޮންނާނެތޯ؟ އަޅުގަނޑު ހިތުން އެ ޖާގައެއް އެއްގޮތަކަށް ވެސް ނޯންނާނެ. ދެން އޮތީ އޮނަރަބަލް ޤާސިމް އިބްރާހީމް އަދާކުރެއްވި ދައުލަތުގެ އެކި އެކި މަގާމުތަކުގެ ވާހަކަޔާ ނެރުއްވި ނަތީޖާތަކުގެ ވާހަކަ. ދަންނަވަންތޯ މިއިން އެއްވެސް މަގާމެއްގަ ހުންނަވައިގެން އެމަނިކުފާނު ނެތޭ ފެއިލްވެފައެއް. މިއީ މުޅި ގައުމުވެސް ހެކިވާ ހަގީގަތެއް. އެމަނިކުފާނު ނެރެދެއްވާފަ ވަނީ ހަމަ މުޅިން ވެސް ސްޓާ ޕްލަސް ޕްލަސް ނަތީޖާތަކެއް. ގައުމީ ޚިދުމަތުގެ ވާހަކަ ފަށަމާތޯ ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހާ ހިސާބުން. އަޅުގަނޑުމެން މިހާރު އަމަލުކުރަމުންދާ ޤާނޫނު އަސާސީ އެކުލަވާލުމުގެ މުހިއްމު މަސައްކަތް ޚާއްޞަ މަޖިލީހުން ފަށައިގަތުމާއެކު، ސިޔާސީ ފިކުރުތަކުގެ ކޯޅުންތަކާ ތަފާތު އެނޫން ވެސް ކޯޅުންތައް ފައިދާވެގެން ދިޔަ. މަޖިލީހުގެ ޒައާމަތުގެ ބާރު ކެނޑި، އަރާރުންތަކުގެ ހާއްޔަކަށް އެތަން ބަދަލުވެގެން ދިޔަ. އަޅުގަނޑުމެން ހަނދާނުގަ އަދިވެސް އެ ދުވަސް އެ މަންޒަރުތައް ހަރުލާފަ އެބަހުރި. މިދެންނެވި ހާލަތަށް ޚާއްޞަ މަޖިލީސް ހުއްޓިފަ ވަނިކޮށް، އެ މަޖިލީހުގެ ރިޔާސަތާ ހަވާލުވެވަޑައިގެން، އެންމެން އެކުވެރި ކުރައްވާ، މަސައްކަތަށް އެންމެން ފޯކަސް ކުރުވާ، މަސައްކަތުގެ ދުވެލި ހަލުވި ކުރައްވާ، ޤާނޫނު އަސާސީ ވުޖޫދަށް ގެންނެވީ ކޮން ބޭފުޅެއްތޯ؟ އެކަން ނުވޭތޯ ނަތީޖާ ނެރެ ދެއްކުމަކަށް؟ އެކަން ކުރެއްވީ މި އިންނެވި ޤާސިމް އިބްރާހީމް ނޫން އެހެން ބޭފުޅެކޭ އަޅުގަނޑަކަށް ނުދެންނެވޭނެ. ބައިބައިވެފައިވާ މަޖިލީހެއް އެކަތިގަނޑަކަށް ހައްދަވާ، އެ މަސައްކަތް ނިމުމަކީ ހިކްމަތްތެރިކަން ނޫނީ ނުކުރެވޭނެ ކަން ހަމަ ކަށަވަރު. ސަރުކާރެއް ކަފުންވަމުން ދިޔަ ވަގުތެއްގަ، އަދި އިންތިޚާބެއްގެ ނަތީޖާ ފާޅުވާން ފަށާފައިވާ ދަނޑިވަޅެއްގަ، ގައުމު ބައިބައިވެފައިވާ ދަނޑިވަޅެއްގަ، ވަކި ގޮތަކަށް ބައްޓަންވެފައި ރައްޔިތުންގެ މަޖިލީހުގެ ހުންގާނުގަ ހުރި މީހާ އޮޑިން ފުންމާލާ ފިލީމާ، ދެން އެ މަޖިލީސް ހަމަމަގަށް އަޅުވާ އާ ދައުރަކަށް އާ މަޖިލީހެއް އިންތިޚާބުވުމާ ހަމަޔަށް އެ މަޖިލީހުގެ ކަންކަން އެންމެ ބަރާބަރަށް ގެންދިޔުމަކީ ކޮންމެ ކޮންމެ މީހަކަށް ކުރެވޭނެ ކަމެއްތޯ؟ ނޫން، ނުކުރެވޭނެ ކަމެއް. އެކަން ވެސް ކުރެއްވީ މި އިންނެވި އޮނަރަބަލް ޤާސިމް އިބްރާހިމް. އެންމެންނަށް ވެސް ދެން ފެނުނީ ފަންކްޝަން ކުރާ ރައްޔިތުންގެ މަޖިލީހެއް އެ ދަނޑިވަޅުގަ. ޕެރެލައިޒް ވެފައި ރައްޔިތުންގެ މަޖިލީހެއް ނޫން. އެފަދަ ނާޒުކު ދަނޑިވަޅެއްގަ އެކަން އެމަގުން ކުރެވުމުގަ އެމަނިކުފާނު ބޭނުންކުރެއްވި ތަޖުރިބާޔާ ޙިކްމަތްތެރިކަން އެއީ އެންމެން ވެސް ދަންނަ ހަގީގަތެއް. ނަތީޖާއަކަށް ގައުމު ބޭނުންވެފައިވާ ދަނޑިވަޅުގަ އެ ނަތީޖާ ވެސް ނެރެ ދެއްކެވީ ހަމަ ޤާސިމް އިބްރާހިމް. އެހެންވީމަ، އަޅުގަނޑު މި ދަންނަވަނީ އެމަނިކުފާނުގެ ކެރި ކުޅަދާނަކަމާ މެދު ޝައްކު ކުރަން ޖާގައެއް ނެތޭ. އެއްކަލަ ސީވީ ވެސް ފެންނާނީ މި ނަތީޖާތަކެއް. ދެން އޮތީ އެމަނިކުފާނުގެ ފިނޭންސް މިނިސްޓަރު ކަމުގެ ދައުރުގެ ވާހަކަ. އެއީ ގައުމުގެ އިޤްތިޞާދަށް ހުނަރުވެރި މޮޅު މާލިމީއަކު ވަރަށް ބޮޑަށް ބޭނުންވެފައިވި ދަނޑިވަޅެއް. ދައުލަތަށް އާމްދަނީ ވައްދާނެ އިތުރު ގޮތްތައް ރާއްވަވާ، މަގު ދައްކަވާ، ގައުމީ ބަޖެޓު އާ ހިސާބަކަށް ގެންދަވާ، މި ރާއްޖޭގެ މާލީ އަދި އިޤްތިޞާދީ އުޑު ފުޅާކުރެއްވީ ކޮން ބޭފުޅެއްތޯ؟ ޤާސިމް އިބްރާހިމް އެފަހަރު ފެއިލްވާނެ ކަމަށް ސިޔާސީ ގިނަ މީހުން ނިންމައިގެން ތިއްބާ އެމަނިކުފާނު ދެއްކެވީ ހުނަރުވެރިކަމާ ސާބިތުކަން. ހިތްވަރާ ރޭވުންތެރިކަން ހުރީވިއްޔާ ކޮންމެ ކަމެއް ވެސް ކުރެވިދާނެކަން އެމަނިކުފާނު ދެއްކެވި. އޭގެ ފަހުން ވަޑައިގެންނެވި ކޮންމެ ފިނޭންސް މިނިސްޓަރަކު ވެސް މިއަދާ ހަމަޔަށް ބެންޗުމާކަށް ބައްލަވަނީ ހަމަ އޮނަރަބަލް ޤާސިމް އިބްރާހިމް. ނަތީޖާ ނެރެ ދެއްކުމަކީ މީ ނޫންތޯ؟ އެމަނިކުފާނު އެކަންކަން ކުރެއްވީ ސިޔާސީ ގޮތުން ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް ހުރުމާވެސް އެކީގަ. އެނގިވަޑައިގަންނަވާނެ ކޮއިމަލާ ކަލޯޔަކާ މިހެން ގޮސް ތަފާތު ނަންނަމުގަ ވެބްސައިޓު ހަދައިގެން އެމަނިކުފާނުގެ ދޮސް ދުއްވާލަން ބަޔަކު ކަމަރު ބަނދެގެން ތިބި ދުވަސްވަރެއްގަ. މާ ގިނަ ދުވަސްވީ ވާހަކައެއް ނޫން، ދާދި ހަމަ އިހަށްދުވަހުގެ ވާހަކައެއް. އެހެންވީމަ، އަޅުގަނޑު މި ދަންނަވަނީ އެމަނިކުފާނު އެ ނެރެދެއްވި ނަތީޖާއަކީ އާދައިގެ މީހަކަށް އޮމާން މާހައުލެއްގަވެސް ނެރެވޭނެ ނަތީޖާއެއް ނޫނޭ. މި ސަބަބާ ހެދިއޭ ނަތީޖާ ނެރެ ދައްކަވާނެ ކަމުގެ ޔަގީންކަން ޤާސިމް އިބްރާހިމާ މެދު އޮންނަން ޖެހެނީ. މިއީއޭ އިތުބާރު ކުރަން ޖެހޭ ސަބަބަކީ. އޮނަރަބަލް ޤާސިމް އަދާކުރެއްވި މަގާމްތަކުގެ ތެރެއިން އެމަނިކުފާނަށް ނަތީޖާ ނެރެ ދެއްކުމުގަ ކުރިއަށް ވަޑައި ނުގެންނެވުނީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން އެންމެ މަގާމެއްގަ. މިރޭ އެ ވާހަކައެއްވެސް ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލަން އެބަ ޖެހޭ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ރައީސް ނަޝީދުގެ ދައުރުގަ އެމަނިކުފާނު ރައީސްކަމުގެ ހުވާ ކުރައްވާފަ 2008 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހު އެކުލަވާލެއްވި ކެބިނެޓުގަ ޤާސިމް އިބްރާހިމް ހިމެނިވަޑައިގެންނެވި. އެމަނިކުފާނު މަގާމަކީ ހޯމް މިނިސްޓަރުކަން. ވަރަށް މަތިވެރި އުއްމީދުތަކާ ކަންކަން އިސްލާހު ކުރުމުގެ ވިސްނުންފުޅާއެކު އެމަނިކުފާނު މަގާމާ ހަވާލުވެވަޑައިގެންނެވި. ޚާއްޞަކޮށް ރާއްޖޭގެ ޖަލުތަކުގެ ހާލަތު ރަނގަޅުކޮށް، އިންސާނީ ކަރާމާތް ހިފެހެއްޓުމުގެ ހަރުދަނާ ސިޔާސަތެއް ތަންފީޒު ކުރުމުގެ ވިސްނުންފުޅެއް ގެންގުޅުއްވި. އެހެންނަމަވެސް، ރައީސް ނަޝީދާ އެމަނިކުފާނު ސަރުކާރުގެ ތެރެއިން ތިލަވެގެން އައި އޮނަރަބަލް ޤާސިމަށް ހުރަސްއެޅުމުގެ މަސައްކަތްތަކެއް. އެހެންވީމާ، ނަމެއްގަ މަގާމެއްގަ ނުހުންނަވާން ވެގެން، ކަމެއް ނުކުރެވެންޏާ އަދި ނަތީޖާ ނެރެ ނުދެއްކެންޏާ ވަޒީފާއެއްގަ ނުހުންނަވާން ވެގެން އެމަނިކުފާނު ދެތިން ހަފްތާއެއްގެ ތެރޭގަ އިސްތިއުފާ ދެއްވާފަ ރައީސް ނަޝީދުގެ ކެބިނެޓުގެ ތެރެއިން ނިކުމެވަޑައިގެންނެވި. މިކަން ނުވޭތޯ ނަމޫނާއަކަށް. ސިޔާސީ ކަންކަމާ މެދު ވިސްނާ ފިކުރުކުރާ ބަޔަކަށް މިކަން ނުވާނެތޯ މިސާލަކަށް. މިކަމުން ހަމަގައިމުވެސް އަޅުގަނޑަށް ފެންނަނީ ގައުމާ ދޭތެރޭގަ އަދި ރައްޔިތުންނާ ދޭތެރޭގަ އޮނަރަބަލް ޤާސިމް އިބްރާހިމްގެ އިޚްލާޞްތެރިކަން. ގަސްތުކުރި މިންވަރަށްވުރެވެސް އަޅުގަނޑުގެ ވާހަކަ މިހާރު ދިގުވެއްޖެ. އެކަމަކުވެސް ނިންމާލާނީ އަދި އެއްވާހަކަ ދަންނަވާލާފަ. މީސްމީހުން އާއްމު ގޮތެއްގަ ކަންކަމާ ހިފާ ސަބަބުތަކުގެ ތެރޭގަ ހިމެނެނީ މުދަލާ، ފައިސާޔާ، އަންހެނުންނާ، ދަރިން. މިރޮނގުން ވިސްނައިފިއްޔާ އޮނަރަބަލް ޤާސިމް އެހުންނެވީ ފުދި އިތުރުވެސް ވެފަ. އަދަދުތަކުން ވިޔަކުރީމާ އެކަން ސާބިތުވެސް ވާނެ. އިންސާނަކު ދިރިއުޅުމުގަ އުއްމީދު ކުރާނެ ހުރިހާ ކަމެއް އޮނަރަބަލް ޤާސިމް އެހުންނެވީ ހާސިލް ކުރައްވައިގެން. އަޚްލާޤު ރަނގަޅު މޮޅު ކުދިން އެބަތިބި. ތަނަވަސްކަން އެބަހުރި، ލޯބިވާ އަނބިންވެސް އެބަތިބި. މަޝްހޫރުކަމާ މަޤްބޫލުކަން އެބަ. ދެން އަމިއްލަފުޅަށް ބޭނުންވާނެ އިތުރު ކަމެއް ނެތް. ދެން އޮތީ އެމަނިކުފާނުގެ ތަޖުރިބާތަކާ ޙިކްމަތްތެރިކަމުގެ އަލީގަ ދިވެހިރާއްޖެއަށާ ދިވެހީންނަށް އުފާފާގަތިކަން ހޯދާދިނުން. އެމަނިކުފާނުގެ ސިޔާސީ މަސައްކަތްޕުޅުތަކުގެ އަމާޒަކީ އެއީ. ގަބޫލުކުރައްވާ، މިނޫން އެހެން ބޭނުމެއް ނެތް. މިތަނަށް މީހުން އެއްކުރައްވައިގެން، މި ކުނޫޒަށް މީހުން އެއްކުރައްވައިގެން، ޕާޓީއަށް މެމްބަރުން ވައްދަވައިގެން، އިންތިޚާބުތަކަށް ފައިސާ ހޭދަކުރައްވައިގެން ނެރުއްވަން ބޭނުންފުޅުވާ ނަތީޖާއަކީ ޤައުމަށް އިސްލާހު ގެންނެވުން. ގައުމާ ރައްޔިތުންނަށް ހެޔޮގޮތް ތަނަވަސްކޮށްދެއްވުން. ކޮންމެ ކަމަކަށް ވެސް ފާޑުކިޔުން އަމާޒުވާނެ. ކަންކަން ކުރާ މީހުންނާ، ކަންކަން ކުރަން އުޅޭ މީހުންނަށް ވެސް ފާޑުކިޔުން އަމާޒުވާނެ. އެގޮތުން އޮނަރަބަލް ޤާސިމް އިބްރާހީމަށް ވެސް ފާޑުކިޔުންތައް އަމާޒުވޭ. ކުރިއަށް އޮތް ތަނުގަ ވެސް އަމާޒުވާނެ. މިހާތަނަށް އެމަނިކުފާނު ވަނީ މިފަދަ ފާޑުކިޔުންތަކާ ތުހުމަތުތަކުގެ އަސްލެއް ނެތްކަން ސާބިތުކޮށްދެއްވާފަ. އޭގެ ތެރެއިން އެއްކަމެއް އަޅުގަނޑު ދަންނަވާލާނަން. މިސާލަކަށް ޓެކްސް ނިޒާމް. ޓެކްސް ނިޒާމް ތައާރަފް ކުރުމަކީ އެމަނިކުފާނު ދެކޮޅު ހައްދަވާ ކަމެއް ކަމަށް ބައެއް މީހުން ތުހުމަތު ކުރަމުން ގެންދިޔަ. އެކަމަކު، ޓެކްސް ނިޒާމް ރާއްޖެ ތައާރަފް ވީގޮތާ އެކަން ތައާރަފް ކުރުމުގަ ޤާސިމްގެ ދައުރާ އެމަނިކުފާނަކީ އެންމެ ގިނައިން ޓެކްސް ދައްކަވާ ފަރާތްކަން މި ގައުމުގެ އެންމެނަށް ވެސް މިހާރު އެބަ އެނގޭ. އެހެންވީމާ، އޮޅުމަކަށް އަދި އޮޅުވާލުމަކަށް އެއްވެސް ފުރުސަތެއް ނެތް. ހަމައެގޮތަށް މިހާރު ބައެއް މީހުން ވާހަކަ އެބަ ދައްކާ މިނިމަމް ވޭޖް ނުވަތަ އެންމެ ކުޑަ މުސާރަ ކަނޑައެޅުމަކީ ވެސް ޤާސިމް ތާއީދު ކުރައްވާ ކަމެއް ނޫން ކަމަށް. މީ ސިޔާސީ ގޮތުން އެމަނިކުފާނު ބަލިކަށިކޮށްލުމުގެ ނިޔަތުގަ އަނެއްކާވެސް ބަޔަކު ފަތުރާ އަޑުތަކެއް. ހަގީގަތަކީ މިނިމަމް ވޭޖެއް ކަނޑައެޅުމަށް އެމަނިކުފާނު ތާއީދު ކުރައްވާކަން. އަދި އެމަނިކުފާނަކީ މިކަމުގަ ވެސް ބެންޗުމާކެއް ގާއިމް ކުރުމަށް ނިންމަވައިގެން ހުންނެވި ބޭފުޅެއްކަން. މިކަން ވެސް ދާދި އަވަހަށް ހާމަވެގެން ސާބިތުވެގެންދާނެ. މިހިރަ މިހިރަ ސިޔާސީ ވާހަކައަކީ ނޫސްވެރިކަމުގެ ތޮފި އަޅައިގެން ހުރެ، އަދި ފުލް ޓައިމް ނޫސްވެރިއެއްގެ ގޮތުގަ ހުރެ، މާ ގިނަގިނައިން ދެއްކުން ރަނގަޅު ވާހަކައެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ނުކުރާތީ، އެ ތޮފި ނަގާ އެއްކާރީގަ ބާއްވާފަ ސިޔާސީ ޕޯޑިއަމެއްގަ އަޅުގަނޑު، ސިޔާސީ ޕޯޑިއަމެއް އަޅުގަނޑު އިޚްތިޔާރު ކުރި ސަބަބަކީ، މިހިރީ ދޭތެރެ ދޭތެރެއިން އާކޮށް ހަނދާންކޮށްދޭން ޖެހޭ ވާހަކަތަކެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުގަނޑުގެ ވާހަކަ އަޑުއެއްސެވީތީ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަމުން، ދިވެހި ގައުމަށް އަދަށްވުރެ ފެހި މާދަމައެއް އެދެމުން، އޮނަރަބަލް ޤާސިމް އިބްރާހީމްގެ ޒަޢާމަތުގެ ދަށުގަ ޖުމްހޫރީ ޕާޓީއަށް ރޯޝަނީކަން އެދެމުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.